రాట్నం హెల్త్ ఉమెన్ ఛానల్కి నమస్కారం. చల్లని వాతావరణం మొదలవ్వగానే దగ్గు, జలుబు, జ్వరాలు చుట్టుముడతాయి. దగ్గు చాలామందిని ఇబ్బంది పెడుతుంది. ఇలాంటి సమయాల్లో ఎన్ని మందులు వాడినా కొన్నిసార్లు దగ్గు త్వరగా తగ్గదు. అయితే కొన్ని ఇంటి చిట్కాల ద్వారా ఈ సమస్యను సులభంగా తగ్గించుకోవచ్చు. అవేంటో ఇప్పుడు చూద్దాం. దగ్గుని త్వరగా తగ్గించే 6 ఎఫెక్టివ్ హోమ్ మెడిసిన్ ఇవే. వాతావరణం చల్లగా ఉంటే అందరికీ నచ్చుతుంది, కానీ ఈ వాతావరణం కొంతమందికి ఆరోగ్య సమస్యలు తీసుకొస్తుంది. జ్వరం, దగ్గు, జలుబు వంటి వాటితో సతమతమవుతుంటారు. ఇందులో దగ్గు మరీ ఇబ్బంది పెడుతుంది, కానీ వాతావరణం ఒక్కటే మీ బాధకి కారణం కాదు. గొంతు వెనకాల మ్యూక్యూస్ ఏవో తెలియని చికాకు పెట్టే జీవులు జరుగుతున్నప్పుడు దగ్గు అసంకల్ప ప్రతీకార చర్యగా వస్తుంది. ఈ సమస్య మొదలైనప్పటి నుండి తగ్గించే మార్గాలను వెతుకుతాం. అయితే కొన్ని ఇంటి చిట్కాల ద్వారా సమస్యను తగ్గించుకోవచ్చు. దగ్గు అనేది శ్వాస మార్గాన్ని సాఫీగా ఉంచమని శరీరం ఇచ్చే సిగ్నల్. వసంత్ లాడ్ అనే ఈ రచయిత దగ్గు గురించి తన పుస్తకంలో ఇంటి చిట్కాల గురించి వివరిస్తూ ఇలా రాశారు. ఆయుర్వేదం దృష్టిలోనైతే చాలా మటుకు దగ్గులు పిత లేదా కఫాలు శ్వాస వ్యవస్థలో ఎక్కువైపోవటం వలన వస్తాయి. దిబ్బడ శ్వాస సంబంధ మ్యూక్యూస్ పొరకి చిరాకు వంటి లక్షణాలు కనిపిస్తాయి. మొదటగా అది పొడి దగ్గ లేదా తడి కఫంతో కూడిన దగ్గ అనేది తేల్చుకోవాలి. పొడి దగ్గు అయితే గొంతులో చిరాకు వల్ల లేదా శ్వాసనాళాల వల్ల రావచ్చు. తడి కఫంతో కూడిన దగ్గ అయితే శ్వాసనాళాల్లో కఫం లేదా అలాంటి ద్రవం నిండి ఉంటుంది. ఏదైనా శ్వాసకోశ వ్యాధి అంటే న్యూమోనియా, బ్రాంకైటిస్, సెన్సిటిస్ లేదా క్షయకి చెందిన లక్షణం కావచ్చు. ఆపకుండా దగ్గుతూనే ఉండటం వలన తరచు ఛాతీ ప్రాంతం నొప్పిగా ఉండొచ్చు. మీరు నీటిని ఎక్కువగా తాగుతూ ఉండండి. మీరు మ్యూక్యూస్ పొరల్ని తేమగా ఉంటే సులభంగా బయటికి పోయేలా చేస్తుంది. 1. పసుపు పాలు. దగ్గు సమస్య పోగొట్టుకునేందుకు రోజుకి 2 పూటల గ్లాసు పాలల్లో 1/2 టీ స్పూన్ పసుపు వేసుకొని తాగాలని సూచిస్తున్నారు. వదలని దగ్గుకి మరో ఇంటి చిట్కా ఏంటంటే వెల్లుల్లితో ఒక పాయని తీసుకొని పాలతో కలిపి మరిగించి తర్వాత ఒక చిటికెడు పసుపు వేయండి. ఇలాంటి పాలు ఎందుకు అవసరం అంటే అది మీ గొంతుని బాగు చేస్తుంది. వెల్లుల్లి బదులు అల్లం కూడా వేసుకోవచ్చు. 2 ఒకే విధంగా పనిచేస్తాయి. ఆగకుండా దగ్గుతుంటే ఉపశమనం కోసం కొన్ని రోజులు పసుపు నీళ్ళతో పుక్కిలించండి. ఎందుకు పనిచేస్తుందంటే పసుపులో కుర్కుమిన్ అనే పదార్థం ఉంటుంది. ఇది వైరస్, బ్యాక్టీరియా, వాపు వంటి లక్షణాలని తగ్గించడంలో సహాయపడతాయి. ఇంకా వేడి పాలైతే ఇంకా మంచిది. మ్యూక్యూస్ను పైకి లాక్కొస్తాయి. దీంతో మీరు రిలీఫ్ అవుతారు. 2. తిప్ప తీగ రసం. దగ్గు తీవ్రంగా ఉంటే 2 చెంచాల తిప్ప తీగ రసాన్ని నీటిలో కలిపి దగ్గు తగ్గే వరకు ప్రతిరోజు ఉదయాన్నే తాగండి. ఎందుకు పనిచేస్తుందంటే ఇది రోగ నిరోధక శక్తిని పెంచుతుంది. 3 దోషాలైన వాత, పిత, కఫాల మధ్య సమన్యాయం తెస్తుంది. అలర్జీ వ్యతిరేక గుణాలు కూడా ఉండటంతో పొగ, కాలుష్యం లేదా పుప్పుడి వల్ల వచ్చిన దగ్గుకి మందులా పనిచేస్తుంది. 3. తేనె, యుష్టి మందారం, దాల్చిన చెక్క. 1.5 చెంచా తేనె, 1.5 చెంచా యుష్టి మాధురం, 1.5 చెంచా దాల్చిన చెక్క పొడి నీళ్ళలో కలిపి రోజుకు 2 సార్లు పొద్దున్నే, సాయంత్రం తీసుకుంటే మంచి ఫలితాలు ఉన్నాయి. ఎందుకు పనిచేస్తుందంటే తేనె వాపులని తగ్గిస్తుంది. తేనె చాలా మంచిదని రుజువైంది. అందులో దగ్గుని తగ్గించే డెక్స్ట్రోమెథర్ఫన్ ఉంటుందని తేలింది. 4. నల్ల మిరియాలు. దగ్గు వేధిస్తుంటే మిరియాల కషాయం మంచి ఉపశమనాన్ని ఇస్తుంది. 1/2 చెంచా నల్ల మిరియాల పొడిని దేశవాళీ నెయ్యితో కలిపి కడుపు నిండుగా ఉన్నప్పుడు తీసుకోవాలి. ఎందుకు పనిచేస్తుందంటే వేడి చేసే గుణం కఫాన్ని తొలగించడంలో సహాయపడుతుంది. ఈ కషాయాన్ని కనీసం రోజుకు 2-3 సార్లు తీసుకుంటే మంచి ఫలితం ఉంటుంది. 5. పిల్లలకి దానిమ్మ రసం. వారికి 1/2 కప్ దానిమ్మ రసం, చిటికెడు అల్లం పొడి, అలాగే పిప్పిలి పొడిని కలిపి ఇవ్వచ్చు. ఎందుకు పనిచేస్తుంది అంటే పిప్పిలి ఒక చైతన్యాన్ని పెంచే ఆయుర్వేద మూలిక. దానిమ్మ రసం గొంతుపై తీవ్ర ప్రభావం చూపదు. అలాగే అల్లం వేడి చేస్తుంది. దానిమ్మ విటమిన్ ఏ, సి రోగ నిరోధక శక్తిని పెంచుతాయి. కావాలంటే అల్లం బదులు నల్ల మిరియాలు కూడా వాడవచ్చు. 6. మసాలా టీ. వేడి మసాలా టీ దగ్గుని సహజంగా తగ్గిస్తుంది. 1/2 చెంచా అల్లం పొడి, చిటికెడు దాల్చిన చెక్క పొడి, కొన్ని లవంగాలు మీ టీకి జత చేయండి. ఈ 3 దినుసులు శరీరం లోపల నుండి సమస్యను తగ్గిస్తాయని ప్రసిద్ధి. ఈ వేడి చేసే దినుసులు దిబ్బడను తగ్గించి ఊపిరితిత్తుల్లో కఫం తగ్గేలా చేస్తాయి. అలాగే జలుబును కూడా తగ్గిస్తాయి. చిన్న చిట్కా: రాత్రి సమయాల్లో దగ్గు ఎక్కువగా ఉంటుంది. ఎందుకంటే ముక్కులోని మ్యూక్యూస్ మీరు పడుకునే ఉన్నప్పుడు గొంతులోకి జారుతుంది. ఇలా కాకుండా ఉండాలంటే తలను కొంచెం ఎత్తులో ఉండేలా జాగ్రత్త తీసుకొని పడుకోవాలి.
అప్పుడే దగ్గు తగ్గి హాయిగా నిద్రపోతారు.